능력 있는, 힘 있는 크리스찬으로 살 수 있도록 주님께서 함께하여 주시옵소서. 우리 하늘도 소망교회 학생부 인도해 주셔서 셋째 주에 침례를 받게 하시니 감사를 드립니다. 이제 주 구원의 은혜를 감사해서 구원의 확신을 가지고 이 침례를 거행할 때에 하나님 하늘의 신령한 은혜를 마음껏 부어주셔서 우리 마음속에 구원의 기쁨으로 넘치는 은혜가 있을 수 있도록 도와주시고 평생 흔들리지 않는 믿음을 가지고 주님을 믿겠노라 고백하는 귀하고 복된 시간으로 인도하여 주시옵소서. 바이블 대회를 준비하는 모든 과정이 힘들고 어렵습니다. 그래도 그 말씀이 우리 삶 가운데 큰 힘이 될 줄 믿사오니 하나님 아버지 저희들 조금 어려운 거 참아가며 인내하며 반드시 승리해서 정말 주님이 원하시는 그 말씀의 분량에 저희들이 온전히 다다를 수 있도록 주님 함께하여 주시옵소서. 말씀을 준비하시는 목사님 지치지 않게 건강으로 지켜주시고 성령의 충만함을 부어주시어서 말씀을 준비하시면서 큰 기쁨과 은혜가 넘치는 목사님 되실 수 있도록 인도하여 주시옵소서. 우리 친구들도 집에서 공부하고 교회에서 공부하는 모든 과정 속에서도 성령 하나님 함께하여 주시어서 말씀을 읽으면서 가슴이 뜨거워지는 체험을 할 수 있도록 주님께서 함께하여 주시옵소서. 진원이가 나오지 못했습니다. 어느 곳에 있든지 하나님 그 마음의 중심을 지켜주시고 동일한 은혜로 함께하여 주시며 다음 이 시간에는 다 같이 나와 하나님께 영광의 예배 올릴 수 있도록 지켜주옵소서. 오늘 이 시간에 드리는 이 예배를 주님께서 기뻐 받아주실 줄 믿사오며 예수님의 이름으로 기도하옵나이다. 아멘. 좌우 옆 사람과 인사를 나누겠습니다. 사랑합니다. 축복합니다. 믿음대로 됩니다. 고백할게요. 시작. 사랑합니다. 축복합니다. 믿음대로 됩니다. 아멘. 네, 주님께 또 고백하겠습니다. 죽으시고 부활하신 예수님은 나의 주인이십니다. 고백합니다. 시작. 죽으시고 부활하신 예수님은 나의 주인이십니다. 굉장히 고백하기 어려운 고백이죠. 이게 여러분 마음에 진심으로 믿어진다면 여러분은 정말 행복한 사람입니다. 무한도전은 침례응답과 성경 연구인데요. 오늘은 성경 연구하고 떡볶이 먹고 집에 가겠습니다. 다음 주 무한도전은 신앙 간증문 작성하는 거고요. 기도는 아영이가 해주시고요. 특별히 이제 침례식을 위해서 많은 기도 부탁드려요. 여러분 이게 단순히 교회의 어떤 행사로 하는 게 아니고 침례식은 굉장히 의미 있는 거기 때문에 기도 많이 해주시고 손님 축하하러 오는 손님도 많을 예정이에요. 이게 굉장히 기쁘고 행복한 날이라서 많은 여러분한테 선물 준비도 많이 하실 거고 축하하시는 분들도 많이 오니까 여러분은 뭘로 준비하냐? 기도로 준비하면 돼요. 신앙 간증문을 쓸 때 예수님 믿기 전에 나와 예수님 믿고 난 후에 내가 어떻게 좋아졌는지 달라졌는지 그런 걸 고백하는 거죠. 하나님께. 누구 들으라고 하는 게 아니고 하나님께 내 믿음을 고백하는 거죠. 그러면서 나를 깊이 생각해 볼 수 있는 시간으로 삼았으면 좋겠어요. 그래서 21일 주일에 있을 침례식에 절대 한 사람도 빠지지 않도록 해주시고요. 그리고 바이블 올림픽 이거는 이제 빠지면은 기회가 이번이 오면은 다음에 해야지 하지만 또 이제 아무리 못해도 1년을 기다려야 되니까 그렇게 해서 침례식은 반드시 다 받을 수 있도록. 바이블 올림피아드는 8월 27일 토요일날 용인 수지에서 있습니다. 네, 여러분 지금까지도 열심히 잘 해왔으니까 앞으로 조금만 더 참고 하다가 보면은 시험 볼 때 굉장히 여러분 마음이 뿌듯하고 좋을 거예요. 우리 함께 조금만 더 손잡고 잘 달려나갑시다. 네, 감사함으로 구문에 들어가며 부르시면서 예물 드릴게요.
하나님께서 우리에게 주시는 말씀은 에베소서 4장 1절에서 4절 말씀입니다. 에베소서 4장 1절에서 4절 말씀, 소명이 이끄는 삶 네 번째인데요. 소명은 하나님이 우리를 부르시는 거죠. 직접 부르시는 겁니다. 그러므로 주 안에서, 시작. 그러므로 주 안에서 갇힌 내가 너희를 권하노니 너희가 부르심을 받은 일에 합당하게 행하여 모든 겸손과 온유로 하고 오래 참음으로 사랑 가운데서 서로 용납하고 평안에 매는 줄로 성령의 하나 되게 하신 것을 힘써 지키라. 몸이 하나요 성령도 한 분이시니 이와 같이 너희가 부르심의 한 소망 안에서 부르심을 받았느니라. 아멘. 목사님 나오셔서 소명이 이끄는 삶에 대해서 말씀 전해주시겠습니다. 예, 11조 이현아 학생 그렇습니다. 기도합니다. 사랑의 하나님 감사를 드립니다. 하나님 앞에 귀한 예물 드릴 수 있도록 해주셔서 감사를 드립니다. 하나님 이들의 삶을 지켜주셔서 하나님께 기쁨으로 드리게 하여 주시고 자원해서 드리게 해주시고 또한 하나님께 서원하여 드릴 수 있는 삶을 허락해 주셔서 모든 것 하나님께 드려짐이 기쁨이 되게 도와주시고 드려짐을 통하여 또 풍성한 은혜를 체험할 수 있도록 역사해 주옵소서. 함께 해주시기를 원하며 예수님의 이름으로 기도합나이다. 아멘. 예, 소명이 이끄는 삶이라는 제목으로 계속 말씀을 나누고 있습니다. 예, 오늘은요 에베소 4장에 있는 말씀인데 소명을 한마디로 표현하면 무엇일까 했었을 때 소명은 신비다. 신비라고 생각이 들어요. 신비롭다. 소명이 왜 신비로울까? 참 신비로워요. 신비로운 부분이 있는데 소명이 이끄는 삶을 살게 되어지면 신비로운 삶을 살아갈 수 있는 기회를 제공받습니다. 그러면 나한테 어떤 신비로운 일이 생길까? 그것을 5가지를 나눠볼게요. 5가지인데 그 중에 첫 번째가 거룩하게 되어진다. 우리가 홀리 하잖아요. 홀리. 성경을 홀리 바이블, 사람들이 영어로 그렇게 얘기해요. 거룩한 성경, 거룩하다는 말을 앞에 집어넣거든요. 성경도 책이잖아요. 책지만 세상에 있는 수많은 책들이 있으나 그들의 책과 성경책은 다른 책이에요. 구별된 책이에요. 특별히 구별된 책. 그런 것처럼 거룩이라는 말은 그 용어가 되게 무겁게 느껴지겠으나 그렇지 않고 거룩은 다른 말로 구별됐다. 저 사람과 내가 다르다라는 거예요. 틀리다는 건 다르다. 다르다라는 것인데 좋은 쪽으로 다르다는 거예요. 저기는 뭐 조직 폭력배 같고 깡패 같고 막 양아치 같은데 나는 그 사람과 같이 그런 길로 가지 않는다. 뭔가 다르죠? 근데 그런 면들을 갖고 있는 것 같이 거룩하다라는 것이죠. 그래서 하나님이 우리를 부르셨을 때는 우리를 거룩하게 하기 위해서 부른다라는 거예요. 특별히 이렇게 이리 와봐 이렇게 했었을 때 왜 불렀까요? 나를 지난번에 부르신 2가지가 있었죠. 나를 구원하려고 부른다. 나를 일꾼으로 부르시기 위해서 불렀다. 우리는 그래서 자녀임과 또 일꾼이다. 2가지 정체성인 거예요. 하나님 앞에서는 자녀이자 일꾼이다. 2가지를 우리가 갖고 있는 거예요. 자, 그렇게 해서 거룩하는 이유도 하나님 우리를 거룩하게 하기 위해서. 근데 이 거룩이라는 것은 우리가 해도 되고 안 해도 되는 것이 아니라 하나님이 우리한테 명령을 하셨어요. 여러분이 지금 구약 요즘에 모세오경 하고 있잖아요. 그래서 하나님이 뭐라고 하시냐면 나는 거룩하니 너희도 거룩하라. 이렇게 명령을 하고 있어요. 너희도 거룩해야 된다. 내가 거룩한 자인데 나와 함께 하고 싶어? 그러면 나처럼 너희도 거룩해야 된다. 라는 얘기를 하시는 거예요. 그래서 그 거룩한 것을 힘써야 되는데 그럼 어떻게 거룩해야 됩니까? 하는데 바울이 자기 영적인 아들 있거든요. 영적인 아들에게 어떻게 얘기했냐면은 거룩해지려면은 2가지가 필요한데 말씀과 기도다 라는 얘기를 하고 있어요. 하나님 말씀을 많이 묵상하고
하나님 말씀대로 살려고 몸부림치고, 그리고 내가 그 말씀을 붙잡고 기도를 해야 된다는 거예요. 말씀과 기도, 이것은 성도들에게, 목사님뿐만이 아니라 하나님을 아는 모든 자들에게 절대로 필요한 부분이에요. 말씀이 있어야 되는 거죠. 그리고 말씀 붙잡고 기도하는 거죠. 많은 사람들이 기도를 해요. 근데 말씀이 없는 사람이 있어요. 그런 사람들의 기도는 그냥 소망이에요. 하나님 저 잘되게 해주세요. 이런 나의 그냥 희망사항을 얘기하는 건데, 말씀을 가지고 있는 사람은 기도를 할 때 뭐가 달라. 내 뜻만 주장하는 것이 아니라 말씀 속에 하나님의 뜻이 있거든. 그럼 내가 이것을 구할 때 하나님이 들어주실까 안 들어주실까, 이것이 내가 어느 정도 알아요. 여러분도 부모님한테 부모님 뜻 더 잘 알잖아요. 혜솔이 엄마의 뜻을 나보다는 혜솔이가 더 많이 알잖아요. 왜? 혜솔이가 15년 동안 엄마랑 같이 살았으니까. 아영이도 그렇고 민서도 그렇고, 우리는 함께 했기 때문에 그 부모님의 뜻을 잘 알잖아요, 여러분이. 그래도 누구보다 더 많이 알아요. 다는 몰라도 알아요. 그런 것처럼요, 하나님의 뜻을 말씀 속에서 찾아야 되니까 말씀을 보다 보면은 하나님이 이러한 생각을 가지고 계시는구나. 그렇기 때문에 내가 기도를 해도 내가 하나님이 들어주실 것과 들어주지 않으실 것을 어느 정도 느낌이 있어요. 여러분도 부모님한테 이 얘기하면 부모님이 해주실까 안 해주실까, 또 솔직히 통박이 나오잖아요. 어떨 때는 안 해주실 것 같은데 해주시기도 하고, 어떨 때는 해주실 것 같은데 안 해주시기도 하고, 가끔은 아리송할 때도 있겠으나 전체적으로 봤을 때는 여러분이 생각한 대로가 맞아요. 그런 것처럼 우리가 말씀을 보면은 하나님이 우리를 향해서 어떤 계획을 갖고 계시다. 그 계획 속에서 우리가 기도를 할 때는 나의 입장에서만 기도하는 것이 아니라 말씀에 입각하여 하나님의 뜻에 입각해서 기도를 하는 거야. 집안이 막 기울고 있는데 자식이 철없이 엄마 내일 놀러 가자. 그러면은 부모가 막 그래 가자. 이렇게 할 사람은 별 없잖아요. 지금 상황이 이런 상황인데 지금 아유 철도 없어 철이 없어 이런 소리 들을 뿐이잖아요. 그런 것처럼 우리는 그런 철없는 것이 아니라 하나님의 거룩을 닮아서, 그래서 정말 철이 잘 들어있는, 그래서 그런 모습으로 거룩해질 수가 있습니다. 두 번째는요, 의롭게 된다는 거예요. 의롭게 된다. 그것을 의롭게 되는 건데 우리의 힘으로는 안 되는 거예요. 여러분이 하루 종일 막 착한 일만 골라서 해. 그러면 여러분 착한 사람 될까요? 세상에서 그렇죠. 쟤 착해. 착하다는 그런 소리 여러분도 한번 들어봤죠? 여러분도 들어봤을 거예요. 쟤 착하다고. 저도 주변에서 착하다는 소리 많이 듣고 살았어요. 그런데 이것으로 우리는 착하냐? 그렇지 않은 거예요. 기독교 안에서는, 하나님 앞에서는 우리가 열심히 착한 일을 많이 했을지라도, 진심으로 했을지라도 우리 착한 사람이 아니에요. 의로운 사람이 아니에요. 특히 의로운 사람이 아니에요. 정의가 가득한 사람이 아니라는 얘기죠. 우리를 부정해서 좀 미안하겠지만은 그게 아니라, 우리가 의롭게 되는 것은 하나님이 인정했었을 때만이 의롭게 되는 것이다. 아영이 스스로 나 착해요, 저는 착해요 하는 거하고, 우리 민서가 우리 아영이 되게 착해요 하는 건 사람이 들었을 때 틀려요. 자기 스스로 자찬하면 누가 좋아해? 나 사랑이 많아요, 나 착해요, 나 똑똑해요, 뭐 이렇게 얘기하면 그 사람 밥맛이잖아요. 자기 스스로를 높이는 거 되게 싫잖아요. 주변 사람들이 막 띄워주고, 야 정말 이 사람 이런 사람 없어요 할 정도로 해줘야 되는 거잖아요. 그런데 우리의 의로움을 누가 인정하냐면 하나님이 인정해 주신다는 거예요. 하나님이. 야 내가 아는데 마귀한테도 그러는 거야. 욥 얘기 있잖아. 욥기서 보면은 1장에 보면은 하나님과 마귀가 서 대화하는 게 나와요. 그런데 하나님이 뭐라고 하냐면, 야 마귀 보고, 마귀가 수시로 여기저기 다니니까 너 다닐 때 너 욥 만나본 적 있니? 욥을 봤어? 본 적 있어? 욥 좀 보지 그래. 욥을 보면은 참 그런 사람 없더라. 하나님이 마귀한테 그렇게 하는 얘기가 나와, 대화가. 그랬더니 욥이 하나님을 잘 섬기고 하는 거니까 하나님이 저런 사람 없어 했더니 마귀가 에이 지금 잘 먹고 잘 살으니까 그렇지, 하나님이 그냥 재산도 많고 자식도 많이 주고 뭐 남부를 게 뭐 엄청나게 많은 갖고 있는데 당연히 지금 뭐 아쉬울 게 뭐가 있어요. 지금 하나님께 영광 돌리고 하고 지금 삶이 저렇게 행복할 수밖에 없는 거죠. 재산 다 뺏어버릴까요? 자식들 다 죽여버릴까요? 그래도 저 사람이 하나님을 열심히 잘 믿을까요? 한번 시험해볼까요? 그때 하나님이 한번 해봐라
하는 거야. 한번 해봐. 네가 하고 싶은 대로 해봐라. 하나님 허락받고서 10명의 자식들이 아들 제삿날, 자기 제삿날이 아니죠, 생일날 집에 다 주저앉아가지고 다 죽고, 많은 재산들 있잖아요, 양떼들, 종들, 도적떼들이 와가지고 남의 족속들이 와서 다 잡아가고 종들 죽이고, 하루아침에 그렇게 돼버린 거예요. 나중에 하나님 또 만났어요. 야, 봤지? 저렴에도 불구하고. 근데 그때 욥이 내가 뭐야, 내 인생이 뭐야 하면서 막 슬퍼하고 괴로워하면서, 하나님 없어. 아니, 하나님이라면 내가 하나님 앞에 얼마나 내가 열심히 다녔는데, 하나님을 열심히 믿었는데 나한테 이러실 수 있죠? 하나님을 원망해야 될 것 같은데 욥이 원망하지 않아요. 주신 것도 여호와시요, 다시 가져가신 것도, 찾아가신 것도 여호와시요 하면서 오히려 하나님을 찬양하는 그런 모습을 갖고 있는 거예요. 그래서 하나님하고 또 마귀가 또 대화를 하잖아. 나중에 하나님하고 마귀가 또 만났는데, 봤지? 마귀 보고 그러는 거예요. 쟤 다 뺏기면은 하나님 욕할 줄 알았는데 안 하지 않냐? 그랬더니 이제 마귀가 한마디 더 하는 거예요. 에이고, 그건 주변의 사람들, 자식이니 돈이 없어졌으니까 그렇죠. 그 사람은 멀쩡하잖아요. 그러면 그 욥을 칠까요? 욥을 한번 그냥 괴롭힐까요? 그러면 분명히 하나님을 욕하고 떠날 거려? 그렇게 해서 또 허락 맡았어요. 그 다음부터 욥이 머리부터 발끝까지 온몸에 종기 같은 것들이 여기저기 온몸에 전신에 종기가 나가지고 가려워가지고, 성경에 보면 기와장이 있죠. 기와를, 몸을 여기를 막 긁었다. 너무 가려워가지고 온몸을 막 팍팍팍 긁었대. 진물이 막 나오겠죠. 그 모습을 누가 봤을까? 그의 아내가 보고, 욥의 아내가 보고, 욥 보고, 아유, 그러면서도 불구하고 하나님을 욕도 안 하고 하나님을 높이느라고 정신없어? 아유, 나가 죽어라. 차라리 하나님 욕하고 되져버려라. 아내가 이런 식으로 얘기하고서 욥을 떠나갔어요. 이혼하고 떠난 건 아니고 욥을 그렇게 비난을 했다는 거야. 아내까지도 옆에서 봤을 때 답답하다는 거죠. 아유, 답답한 인간 같으니라고 그렇게 했는데, 욥은 끝까지 하나님을 비방하지 않고 욕하지 않았더라. 그래서 누구 욥의 승, 하나님의 승이다. 이런 거예요. 이런 것처럼요, 우리는 계속 내 스스로가 의로울 수는 없어요. 하나님이 인정해 줬을 때가 의로워질 수 있다. 여러분은 누가 보증해준다? 여러분은 지금 부모님이 보증해주잖아. 내 자식. 그 누구보다 여러분한테 어려움이 생기면 부모들이 달려오잖아. 부모가 여러분의 그 보호자이면서 여러분의 보증을 여러분이 무슨 일 할 때 부모님이 사인을 해요. 그냥 하는 게 아니라 여러분 마음대로 하는 것 같지만 뒤에서 부모님들이 다 조치를 한다니까. 이 자식은 내 자식으로서 내가 책임지겠습니다. 무슨 짓이 혹시 안 좋은 일이 생길지라도 그러면 내가 다 책임지겠습니다. 이와 같은 한마디 사인을 부모님들이 은근히 많이 하는 거예요. 여러분에 대해서. 내 자식을 내가 보증하겠습니다. 인정하겠습니다. 이와 같은 것을 하는 것처럼. 근데 하나님이 우리를 그렇게 하신다라는 거예요. 의롭다. 그래요. 가끔은 마음에 안 드는 짓을 해요. 순종하지 않고 좀 나쁜 짓도 하고 여전히 해요. 그렇지만 하나님은 그래도 얘는 내 새끼입니다. 나는 얘를 의롭다고 인정했어요. 그러니까 거기에 토를 달지 마세요. 하나님이 우리들한테 하시는 거예요. 사람들한테 하는 거예요. 얘는 의인이다 하는 거예요. 의인. 당신은 죄인이지만 얘는 의인이에요. 내가 보증합니다. 하나님이 그렇게 인정을 하는 거예요. 여러분은 죄인입니까? 하면은 지금 어떻게 대답해야 될까요? 아니요, 저는 의인입니다. 이렇게 얘기를 해야 돼요. 아직도 죄를 짓는데요. 그건 상관없어요. 이미 하나님이 너희들은 내 자녀다. 곧 의인이다. 인정을 한 거거든. 비록 쟤는 죄를 짓고 있으나 아직도 마음으로 짓고 있고 입술로 짓고 있고 행동으로 나도 모르게 또 짓는 죄가 있을지라도 저는 의인입니다. 왜? 하나님이 인정해 주셨기 때문입니다. 라고 여러분이 그걸 마음에 깊이 새기고 있어야 돼요. 난 착한 일 많이 해서 의인이에요. 착한 사람이에요. 이렇게 하면은 사람들 손가락질 당해요. 그런데 여러분이 하나님이 저를 인정해 주셨기 때문에 저는 의인으로서 비록 죄를 짓고 있지만 그렇게 되었습니다. 라는 것을 고백을 할 수가 있습니다. 그래서 인정받는다는 거예요. 인정. 죄를 짓고 있으나 그럼에도 죄인이 아니라 의인이다 라는 것을 여러분이
인정해야 돼. 인정해야지만이 침례를 받을 자격이 되는 거지. 아직도 죄인이에요. 죄인이에요. 얼마 전에 현아 친구가 우리 집에 왔는데 내가 성경 물어봤어요. 물어봤는데 잘 생각보다 너무 몰라. 너무 모르는 거야. 그래서 막 성경에 처음부터 뒤까지 많이 막 얘기해줬어요. 오랫동안 얘기해줬어요. 그런 얘기 해줬어요. 생각보다 너무 많이 모르는구나. 그런 생각이 들었는데, 여러분도 그런 거 있잖아요. 보여지고 나타나는 것이 다가 아니라 하나님이 인정해 줬을 때가 제일 좋다. 감사하다라는 것들을 기억하시고요. 세 번째는 자유하다라는 거예요. 자유. 여러분은 좀 난 자유로워 그렇게 하는데 지금 자유롭겠죠. 근데 나중에 취업생활하고 여러분 나중에 특히 결혼해가지고 자식 낳고 그러면은 내 삶의 자유가 뭐가 있었나? 그 생각이 들 수 있어요. 지금은 부모님 밑이니까 부모님이 이래라 저래라 하면 그 통제도 따르겠지만 때로는 부모님의 통제를 안 따를 수 있잖아요. 부모님 어디 가자 싫어도 안 갈 거야. 그럼 안 갈 수도 있잖아요. 내 자유잖아요. 근데 여러분 직장 다니면 오늘 그냥 일 안 하고 싶어. 안 가고 싶어. 안 나가버리면 잘리는 거예요. 누가 막 기다려주지 않단 말이죠. 그래서 결혼했어요. 그러면 남편이 있잖아요. 여러분 남편과 함께 사는데 자유로울까? 내 맘대로 나 저기 친정 갔다 올게. 내 맘대로 어디 갔다 올게. 어디 놀러 갔다 올게. 이거 못해요. 하고 싶어도 못하고. 특히 자녀를 낳으면 더 못하고. 자녀를 낳는 순간부터는 진짜 창살없는 감옥 생활이에요. 나는 다시 태어나도 여자로 태어나고 싶지 않아요. 옆에서 그 과정들을 지켜보니까 참 여자들의 일생이 참 많이 힘들겠다. 보이지 않는 창살에 참 많이 갇혀 사는구나. 이렇게 저렇게 얽매여 있다는 얘기죠. 그런 것들에 얽매여 있어서 그렇게 힘들어요. 근데 이것을 다 토탈적으로 그런 생활을 하고 있음에도 불구하고 어떤 사람은 그 자체를 즐겨요. 난 감옥 생활이라 생각 안 해. 근데 어떤 사람은 조금만 가둬놓는 것 같이 느껴지면 그걸 못 참아가지고 내가 맨날 억압당하는 것처럼 이렇게 이런 마음으로 사는 사람도 있는 거거든요. 근데 우리는 어떠한 형편에 있든지 자유롭다. 무엇보다 내 영혼이 자유롭다는 거예요. 그래서 하나님 우리한테 주신 큰 선물이 있잖아요. 두 가지 선물. 나는 어른들한테 미리 많이 얘기하는데, 첫 번째는 구원이에요. 여러분 나중에 하나님 나라에 갈 자격을 지금 부여를 받는 거예요. 나는 구원받았어 라는 말은 지금 구원받은 게 아니라 앞으로 내가 후에 주님 다시 오실 때 하늘나라 가게 되는 일종의 지금 표를 있잖아요. 구원의 표를 가진 자라는 얘기예요. 그 구원받았다라는 것은 미래적인 얘기지만 지금 이미 벌써 현실화 되었다. 그 구원받았다는 거죠. 영혼이 구원받았다는 것을. 그래서 지금 그것이 제일 중요하고요. 두 번째는 정말 이 땅에서 여러분이 몇 살까지 살지는 모르잖아요. 중간에 사고로 죽을 수도 있고 병들어 죽을 수도 있고 아니면 늙어서 죽을 수도 있고 어떻게 몰라. 우리는 인생을 모르겠으나 내가 사는 날 동안에 하나님이 나한테 주신 선물 중에 최고의 선물은 나는 자유라 생각이 들어요. 자유. 근데 이 자유라는 것은 깜빵 같은 걸 말하는 것이 아니라 돈을 여러분 얽매일 수 있어요. 취업이 안 되면 취업 때문에 지금 시험을 여러분을 막 내 영혼이 뭔가 갇혔잖아. 시험이라는 것 갇혀있고 이런 게 돈이면 돈 때문에 건강을 잃으면 건강 때문에 또 사랑하는 관계 때문에. 근데 사랑만 하면 얼마나 좋아. 사랑과 전쟁. 사랑하면 전쟁을 늘 염두에 두고 살아야 돼요. 힘들어요. 피곤해요. 사랑하면 그만큼 엄청난 에너지가 많이 빠지는 건 사실이에요. 그런 것 같은 인생 속에서 나중에 이런 부분들이 나를 은근히 압박을 가하거든. 계속 가하거든. 그런데 그런 부분에 대해서 내가 거기에 얽매이지 않을 수 있는 자유. 그런 자유가 있다라는 거예요. 그냥 많으면 많은 대로, 없으면 없는 대로 나는 자족한다. 이런 것이죠. 이런 능력을 가질 수 있는 능력을 우리 선물로 받을 수 있다라는 것이죠. 자, 네 번째는요, 부유하게 된다는 거예요. 부유하고 부요가 있어요. 부유하다, 부요하다. 부유하다라는 것은 여러분이 알고 있는 진짜 돈이 많은 것을 얘기해요. 부자다라는 얘기예요. 부자다,
돈이 많다, 부유하다, 유복한 자식이다 라는 얘기 하잖아요. 유복하다. 유복하는 건 부모님의 돈이 많다라는, 부모님이 태어났는데 웬 떡이야? 우리 부모님이 돈이 그렇게 많아? 아이고, 나는 다 그렇게 기분 너무 좋아. 내가 하고 싶은 거 다 돈 달라고 하면 다 줄 수 있고 다 얻을 수 있으니까. 유복한 자식들은 그렇게, 그거부터 좋겠죠? 부럽죠? 아우, 태어났는데 그냥 우리 집이 똥구멍이 찢어지게 가난해. 절망스럽죠. 왜 나는 이런 집에는 태어나가지고 저절로 이렇게, 이런 말이 들잖아요. 그런데 이게 바로 부유, 돈이 많다라는 개념이에요. 돈 많은. 근데 부유랑 비슷하게 생겼으나 성질이 다른 말이 있어요. 부요라는 말이 있어요. 부요하다, 부유하다. 성경에서 우리한테 얘기하는 것은, 선물로 줄 때 하나님이 부유함을 주셨을까요? 부요함을 주셨을까요? 말은 안 해도 답은 뻔히 나오겠죠? 부요함을 주신 거예요. 부요함. 부요함이라는 얘기는 돈도 주시겠으나 돈이 문제가 아니라 우리한테 어떤 걸 주시냐? 자, 차이가 있어요. 관계를 주신다는. 자, 부요함은 부요함은 돈의 문제다. 그런데 부요함은 관계의 문제다. 관계. 그래서 여러분, 나는 있잖아요. 살면서 수학 한 문제 더 풀고 뭐 영어 더 한 단어 더 외우고 하는 것도 중요하겠는데, 제일 중요한 것은 관계예요. 관계성을 자꾸 해내는 거예요. 어떻게 관계를, 하나님과 나의 관계, 사람과의 나의 관계, 나와 나 자신과의 관계, 이걸 형성을 잘 아름답게 형성해내는 것이 저는 제일 큰 우리 인생의 과제라고 생각이 들어요. 그래서 그걸 병행해야 돼요. 공부만 죽으러 가면 안 돼요. 공부하면서 내가 어떻게 엄마 아빠와 관계, 오빠랑 관계, 언니랑 동생이랑 관계 있잖아. 이것부터 시작해가지고 가정에서부터 시작해서 하나님과의 관계, 이건 모두 있잖아. 이 친구들과의 관계, 이 관계를 어떻게 해낼 것인가. 이 부분을 여러분이 계속 과제로 안고 그걸 하나씩 풀어낼 수 있는 힘을 키워야 됩니다. 그것이 안 돼 있으면요, 인생 살 때 힘든 게 다른 게 힘든 게 아니에요. 이런 관계가 제대로 형성되지 않았을 때 인생살이가, 삶이 싫어져요. 살기 싫어져요. 관계가 잘 형성되어 있으면 어려움이 와도 죽고 싶다는 생각을 잘 안 하게 돼요. 왜? 나를 도와줄 수 있는 자들이 있다는 사실을 인식하고 있거든. 그러니까 쉽게 포기하지 않아요. 근데 관계성이 전혀 없는 사람은 조금만 어려움이 와도 맨날 죽고 싶어. 그냥 다 포기하고 싶어. 이런 마음이 쉽게 다가온다는 것입니다. 그래서 여러분은 부유함을 쫓아가면, 돈 많은 걸 쫓아가면은 관계가 깨질 수 있어요. 여러분이 실제 돈 많아져. 그럼 다른 사람들이 여러분한테 많이 달라들을 거예요. 근데 여러분을 좋아서 달라드는 게 아니라 여러분이 갖고 있는 돈이 좋아서 달라드는 거예요. 여러분이 가난해봐요. 누가 옆에 사람들 와가지고 막 달라들을까요? 안 그래요. 그래서 내가 돈이 없을 때도 달라들었다면은 괜찮아. 근데 돈이 갑자기 많아졌는데 달라들었다. 그런 사람들은 멀리 해야 되는 거예요. 그런 사람들 앞에서 돈을 함부로 쓰면 안 되는 거예요. 그 사람들은 더 돈을 빼먹기 위해서 더 많이 달라들어요. 여러분이 항상 그런 걸 인식하셨으면 좋겠고요. 그래서 부유함, 이것은 돈의 문제지만 부유함은 관계성의 문제이기 때문에 이 관계를 어떻게 할 거냐. 그래서 부유한 사람은요, 돈으로 사고 파는 것, 돈 많으니까 오늘 백화점 가서 뭘 사야지. 항상 머릿속에 있잖아요. 이런 거 생각하는 거야. 돈 많으니까 어디 지금 아파트가 좀 예쁘다는데, 멋있다는데, 좋다는데 그 아파트 살아봐야지. 어떤 차가 좋다는데, 항상 있잖아요. 돈으로 할 수 있는 것들을 막 생각을 많이 하게 되는 게 부유한 사람들의 특징이라고 보는데, 부유한 사람들은 돈으로 살 수 없는 것들 있잖아요. 돈으로 살 수 없는 것들을 많이 가진 자예요. 사람, 돈으로 살 수 있어요? 못 사죠? 그런 것처럼 사랑 같은 거, 이런 거 같은 것들이 돈으로 살 수 있는 게 아니에요. 돈으로 살려고, 사랑 같은 것들을 돈으로 살려고 했다가는 믿음 돈으로 살 수 있는 거예요? 아니라는 거예요. 이런 것들을 사게 돼 돈으로 살 수 있다면 그건 잘못된 거죠. 문제가 생깁니다. 그래서 부유한 것은 돈으로 살 수 없는 건데 엄청난 가치예요. 당장 필요 없는 것 같이 느껴지나 인생 전체로 봤을 때 나에게 엄청 필요한 것들. 여러분은 돈 없으면 전 못 살아요 하겠으나 돈 갖다 줘봐요. 돈 갖다 줘도 못 사는 사람이 있어요. 가끔 재벌,
현대는 우리나라 뭐 한 두 번째잖아요. 삼성 다음에. 근데 몇십 년 전에 내가 알기로는 그 정주영 씨의 아들 중 한 사람이 투신 자살했어요. 그때 그 사람도 사장이었어. 회장. 어디 현대 쪽에 어느 부분의 회장인데 나중에 건물에서 떨어져서 그냥 자살했어요. 건물 바깥으로 떨어져서. 야, 돈도 그렇게 많을 건데 왜 죽었을까? 돈이 많다고 해서 여러분은 오래 살 것 같고 행복하게 살 것 같다? 그건 아니라는 거예요. 없는 것보다 있는 게 나은데 돈이 목적인 것은 아니라는 얘기죠. 그래서 부자는 가진 것을 주목해요. 근데 부유한 사람은 가진 게 아니라 그가 가지고 있는 마음이 중요한 거예요. 저 사람은 어떤 마음을 가지고 살을까? 이런 걸 볼 줄 아는 거죠. 이 사람의 마음가짐을 보는 거죠. 생각을 들여다볼 수 있을 때, 아, 저 사람은 참 나보다 나이 어린데 참 생각이 진짜 성숙하다. 이런 사람들 있잖아요. 여러분 그렇게 돼야 되는 거예요. 다 흔히 돈으로 돈이 최고야. 돈 벌어야지. 돈만 있으면 돼. 물론 돈 있으면 여러분이 더 건강해질 수 있고 더 풍요롭게 살 수는 있어요. 그건 인정합니다. 그런데 여기에 부유함이 빠져버리면 우리는 헛사는 거예요. 의미 없는 인생이에요. 나중에 지나고 나면 내가 이러려고 이렇게 살아왔나? 후회밖에 안 남는다는 이야기입니다. 이제 얘기가 길어졌는데 그렇게 여러분이 다른 게 아니에요. 다른 게 아니라 나한테는 부유하게 되는데 이 부유함은 어디서 오냐면은 예수님과 함께 할 때 온다라는 거예요. 예수님이 부유함을 채워주시거든. 넉넉함, 자족하는 마음 이런 것들을 심어주시고 그래서 그 마음을 갖게 하기 때문에 예수님을 만나라는 거예요. 예수님의 부르심에 응답하면은 내 삶이 부유보다는 부유가 더 중요하다는 걸 알고 그 길로 가게 되어 있습니다. 그렇게 사시기를 바랍니다. 마지막으로 5번째가 하나가 된다라는 거예요. 소명을 받으면 하나가 된다. 자, 여러분이 진원식 빠져있지만 5명이 각각 다르잖아요. 보면 다 따로따로해요. 근데 우리가 지금 여러분 5명이 이 한 곳에 모여서 한 길을 가는 거예요. 천국이라는 길로 지금 가고 있는 거예요. 이렇게 갈 때 하나된 모습이 없으면 못 가는 거죠. 서로가 맨날 지고받고 싸우면 부부들도 평생을 살아야 되는데 매번 싸움이 너무 격해지면 나중에 이혼하잖아요. 하나가 안 되니까 그렇게 되어지는 건데 소명을 받으면은 하나가 될 수 있어요. 왜냐하면은 현아한테, 민서한테, 아영이한테, 해설이한테, 진원이한테 하나님이 부르셨을 때 목적이 같거든. 주어진 임무는 달라요. 너는 이 일 좀 하고 너는 저 일 좀 하고 그 다르겠어요? 근데 이 전체 놓고 보면 결국 같은 일이에요. 구원이면 구원이라는 일에 여러분이 각각 다른 쓰임을 받는 거죠. 그런 거예요. 그렇기 때문에 우리가 하나님이 부르셨을 때 우리에게 각자 다른 길로 가지 않고 하나님이 원하시는 부르심에 합당한 길로 갈 때는 하나 될 수밖에 없는 거예요. 그래서 하나 되게 한다는 얘기입니다. 그래서 우리가 하나 되는 게 중요하거든요. 성경에서도 하나됨에 대한 이야기들이 많이 나와 있거든요. 여러분이 가정에서도 하나됨. 내가 있는 곳은 분열이 아니라 하나 되는 것이다. 집에 있으면 집안이 하나 되기를 바라고, 교회 오면 교회가 여러분도 하나 되기를 바라고, 여러분 학교가 하나 되기를 바라고, 나라도 하나 되기를 바라고, 이 온 인류도 하나 되기를 바라는 것. 하나님 뜻으로 말미암아서 하나님의 부르심에 합당하기 위해서 하나 되는 것. 그래서 여러분이 하나 되는 것을 신경 쓰면은 또 놀라운 역사를 체험할 수 있습니다. 그래서 오늘 다시 한번 정리하자면, 자, 소명은 신비로운 삶을 사는 거예요. 그 중에 5가지: 거룩하게 되어지고, 의롭게 되어지고, 자유하게 되어지고, 부유하게 되어지고, 하나가 되어질 수 있는 인생을 살 수 있다. 여러분이 그런 선물을 하나님이 정말 많이 준비해 놓으셨으니까 그 선물을 여러분이 얻어가시기를 주님의 이름으로 소망합니다. 네. 아유, 사모님이 받고 싶은 게 다 있네요. 거룩하게 되고, 자유하게 되고, 모든 우리가 소명을 잘 감당하면서 그렇게 멋지게 사는 저와 여러분 되기 바랍니다. 내 영혼의 햇빛 비치니
계신 우리 아버지, 한국말로 합니다. 시작. 하늘에 계신 우리 아버지여, 이름이 거룩히 여김을 받으시오며 나라가 임하시오며 뜻이 하늘에서 이루어진 것 같이 땅에서도 이루어지이다. 오늘날 우리에게 일용할 양식을 주옵시고 우리가 우리에게 죄 지은 자를 사하여 준 것 같이 우리 죄를 사하여 주옵시고 우리를 시험에 들게 하지 마옵시고 다만 악에서 구하시옵소서. 나라와 권세와 영광이 아버지께 영원히 있사옵나이다. 아멘. 예배를 마쳤습니다. 아유, 시험이 소리가 좋아요.